네요. 너무 편하네요. 네. 이게 무슨 재질이야? 감사합니다. 신기하네. 우와, 이게 재질이 뭐예요? 아주 귀한 숨이 차고, 숨차고. 계단 같은 거 올라가면은 그 뭐랄까, 숨이 좀 가쁘죠? 그리고 빠르게 달리기 못 뛰고. 되게 건강해 보이시고. 빠르게 저는 달리기 잘 뛰었는데 달리기 잘 못하고 있고 이제 축농증 같은 게 있었는데 이제 그 천식하고 가래가 좀 생기고 천식 가래. 그 정도? 그러니까는 지금 현재 가래 있고, 그 다음에 천식 있고, 천식 있고 네, 그 다음에 축농증 있고, 축농증 수술하셨고. 네. 네. 그러면 이렇게 되면 부비동염 있을 텐데, 네, 부비동염도 있고 당연히 부비동염 있을 것이고, 네. 그 다음에 비염도 있을 것이고. 비염도 있고 그렇죠. 이제 숨 가쁜 거 네. 숨가쁨이라고 하나? 천식? 천식으로 인해가지고 숨이 가쁘죠. 숨 가쁜 거. 자, 이게 한 계통이야. 지금 이제 말씀을 하실 때 뭐라고 하냐면 나는 숨도 가쁘고요, 가래도 있고요, 천식도 있고요, 축농증도 있고, 부비동도 있고, 비염도 있고요. 한데 이거는 지금 어디에 문제냐면 요 하나같이 이것이 다 폐의 문제야. 몸이 좀 가볍고 네. 이제 콧소리가 아예 안 나네. 콧소리가 안 나고 아예 안 나네. 그 숨 가쁜 것도 네. 훨씬 덜하고 네. 지금 뛰어갔다 뛰어내려온 거예요? 뛰어 올라온 거야? 저기 지하철 네. 그 계단까지 내려갔다 우와. 거기서 뛰어 올라오고 와. 여기 이거 가파르네. 지하철 무슨 얘기인데요? 선릉역 일본 출구. 일본 지금 지하까지 내려갔다 우와. 근데 훨씬 좋아졌다는 얘기지. 많이 좋아진 것 같고 가래 어때요? 가래는 아예 없어졌어요. 가래는 지금 네, 산삼 딱 먹으면 가래 완전히 없어. 이렇게 이런 데 높은 데 올라오면은 네. 약간 가래라든가 네. 뭐 이렇게 이게 되거든. 헉헉헉거리면서 뭐라고 하지? 좀 약간 침이 좀 그런 저 있잖아요. 네. 뱉고 싶은 침들. 그렇지. 가래가 툭 튀어나와요. 좀 끈적끈적한 침. 그렇죠. 그런 것도 없고. 네. 숨 가쁜 것도 거의 없어졌을 거고, 숨 차는 것도 거의 없어졌을 숨 차는 거고. 것도 거의 없고. 네. 그 다음에 천식기도 사라졌을 것이고. 많이 없고. 이게 산삼 이게 15년그 이상 먹으면 이거는 어떻게 이렇게 한 번 먹었는데 이렇게 좋아. 효과가 상당하네. 이제 오늘 밤에 자보세요. 무슨 일 발생하는가. 이제 그대로 매놓고 자. 좀 열도 좀 난다. 네, 열 나기 시작할 거예요. 대박 났네, 대박. 다리에 힘이 좀 들어가는 네, 거. 다리 힘 많이 들어갔을 거예요. 다리 힘이 많이 들어가네. 진짜. 먹었는데 이렇게 좋아. 효과가 상당하네. 이제 오늘 밤에 자보세요. 무슨 일